আসসালামু আলাইকুম। আমার অনেক অনেক আদরর ভাই বইন, আমার মামনি অকল, আশা করি যে যেখানো আছইন সকল বালা আছইন। দোয়া করি আল্লায় সুস্থ রাখউক্কা, বালা রাখউক্কা। অনেক খুশি বইন, আমার ভিডিওটা তুমি গতকালকের আগর দিন শেয়ার করছো, অনেক ধন্যবাদ। দোয়া করি আল্লায় তুমারেও সুস্থ রাখউক গিয়া। আর প্লিজ কইরাম সকলরে, আমারে তো কইরা বন্ধু বানাও, আমি বন্ধু বানাইরাম, পরে আমারে তিনজন চাইরজনে কইন, আমি 2 দিন বাদে বন্ধু বানাই, একদিন বাদে বানাই, কাটিয়া যাইন গিয়া আমারে গিয়া। ইগুলা করবা না গিয়া। আজকে আমার অত মজার একটা তরকারি রানরাম গিয়া, আশা করি সকলর গেছে বালা লাগবো। যদি বালা লাগে তে লাইক শেয়ার করবা আর দেখবা গিয়া। তো তরকারিটার লাগি আমি প্রথমে থইছি গিয়া একটা বড় পিয়াইজ কাটিয়া গিয়া, বালা করি ধুইয়া রাখছি গিয়া। আর একটা ফান বয়াই দিছি চুলার মাঝে গিয়া, আর দিছি গিয়া 3 চামচ সানফ্লাওয়ার তেল গিয়া। তরকারির লাগি তেল লাগবো একটু বেশি গিয়া। আর বিসমিল্লাহির রহমানির রহিম কইয়া আমি কাটিয়া রাখছিলাম পিয়াইজটা ছাড়ি দিছি গিয়া। ছাড়ার পরে আমি 1 চামচ লবণ দিছি গিয়া, আর কারি পাউডার দিছি 2 চামচ, মরচর পাউডার 2 চামচ, হলদির পাউডার 1 চামচ দিয়া বালা করি আমি মশলাটারে কষাইমু। আর কিছু সময় লাগি মশলাটারে গুড়িয়া রাখি দিমু যে আমার পিয়াইজগুলা সিদ্ধ অইতো গিয়া। দেখবা আপনারা গিয়া। চাম কাটিয়া গায়েরি চাম, পাপুষ বানাইলে ঋণের শোধ হবে না, এমন দরদি ভবে কেউ হবে না আমার মা গো। পিতা আনন্দে মাতিয়া সাগরে ভাসাইয়া, সেই যে গেল চইলা ফিরা আইল না। মায়ে ঠেকিয়া সন্তানের দায়, অকালে মা প্রাণ হারায়। ঠেকিয়া সন্তানের দায়, অকালে মা প্রাণ হারায়। কেন সে মায়ের ভক্তি করো না? এমন দরদি ভবে কেউ হবে না আমার মা গো। মায়ের এক ধার দুধের দাম, কাটিয়া গায়েরি চাম, পাপুষ বানাইলে ঋণের শোধ হবে না, এমন দরদি ভবে কেউ হবে না আমার মা গো। মনর দুঃখ লাগে, মা নাই তো, একটা গানও জানে কয়, কইতাম গিয়া গানও কই দেই। তে আমার বিচি থইছলাম ভিজাইয়া গিয়া, এখন বিচিগুলাও একলা এক হাতে অতটা বিচি ছুলাইতে অইছে গিয়া। এদায় তরকারিটা আমি বয়াইয়া স্লো গ্যাসে তো রাখছিলাম গিয়া, মানে বিচি ছুলাইছি গিয়া সকলটিন, আর গোয়াল মাছ কয় টুকরারে কাটিয়া লবণ দি বালা করি ধুইয়া রাখছি গিয়া। এখন দেখি আমার মশলাটা আস্তে আস্তে পিয়াইজ হিজি গেছে গিয়া, মশলাও কষানি অই গেছে। তে বিচিগুলা বালা করি ধুইয়া দিলাইছি, দিয়াও কিছু সময় লাড়িয়া বিচিগুলারে মশলা দিয়া বিরান করমু গিয়া, বিরান করিয়া কিছু গ্যাস কমাইয়া গুড়িয়া রাখি দিমু গিয়া। বিচি যে সময় থুড়া সিদ্ধ অই যিবো, হিজি যিবো গিয়া, পরে মাছ যেনে সুন্দর করি ধুইয়া রাখছি, গোয়াল মাছ গিয়া, তে মাছ দিলাইমু গিয়া। মাছ দেওয়া পরেও কিছু সময় গুড়িয়া রাখতাম অইবো, মাছে বিচিয়ে একটা গন্ধ যাইতো অইবো গিয়া। তো পরে আমি দিমু গিয়া মাছ আর বিচি যে সময় কষানি অই যিবো গিয়া, পরে দিলাইমু একটু জুল গিয়া। জুল মানে বেশিও দিমু, কেনে বিচি তরকারি জুল কিছু বেশি লাগবো গিয়া, বিচিয়ে তো টানিলায় পানি গিয়া বেশি। আর যদি থাকে তরকারি থাকিয়া বাদর দিনও তরকারি বিচিয়ে পানি ফুকাইলায় গিয়া, এদায় কিছু পানি দিমু গিয়া বেশ করিয়া গিয়া। আশা করি সকলর গেছে অনেক বালা লাগবো গিয়া। আপনারাও খাইয়া দেখবা, আমি ফ্রেশ বিচিগুলা অনেক বালা পাই গিয়া, ফ্রোজেন বিচি তনে গিয়া। তে এদিন দোকানো গেছি গিয়া দেখি ফ্রেশ বিচি দেখিও আমার জানে কইছে, লইলিছি গিয়া। গেছলাম পুঁটি মাছ আনবার লাগি, পুঁটি মাছ বড় পাইছি না গিয়া। বড় পুঁটি দি জানে কইছিল, ওল দিয়া লাখান করিয়া মুলা দি রান্দিয়া খাইতাম গিয়া। তে না পাইয়া দেখি উরি বিচি আছে গিয়া, কই বুলে তে ফ্রেশ পাইছি তে লইলাই গিয়া, দুই পকেট বিচি লইছি। আর অনেক মজা করি রানছি গিয়া, আশা করি সকলর গেছে বালা লাগবো। দেখবা গিয়া, আপনারাও রান্দিয়া খাইবা গিয়া। আর প্লিজ সকল লগে থাকবা গিয়া। আশা করি তো সকলেও কররাম, আপনারাও কররা গিয়া। একজনে আরজনরে সাপোর্ট দিবা, অনেক খুশি লাগে। আমি দেখি সকল সময় আপনারা ভিডিও সময় করি করি দেখরাম গিয়া, লাইক দিরাম সকলরে, দেখতা পারবা আপনারা, আমি আপনারা পুরা ভিডিও দেখরাম, লাইক দিরাম, শেয়ার করা আমি জানি না, তাই আমি কেউর ভিডিও শেয়ার করতাম পারি না গিয়া। গান গাই আমার মনরে বুঝাই, মন থাকে পাগল পাড়া, আর কিছু চায় না মনের গান ছাড়া, গান ছাড়া, আর কিছু চায় না মনের গান ছাড়া। গান গাই আমার মনরে বুঝাই, মন থাকে পাগল পাড়া, আর কিছু চায় না মনের গান ছাড়া। আশা করি কেউ মাইন্ড করবা না গিয়া। মনর দুঃখেও কুনু সময় গান গায়, মনের খুশিতেও কুনু সময় গান গায়। গান মানে বালা পাই, বাট সুন্দর করি গাইতাম পারি না, তবু জানে কয় গাইবার গিয়া। আশা করি আমার তরকারিটা অইগেছে গিয়া বালা করি। দিলাইছি জুল গিয়া, এখন আস্তে আস্তে তরকারিটা উতরাই যিবো বালা করিয়া গিয়া। পরে আমি